Hello everyone, welcome to the English Breeze channel. Today we are going to see another long vowel sound O. O. You can see here 3 letters are there and it makes one sound. 3 letters are together and it makes one sound. O, R, E. Okay, O, R and E. So here R is silent. Okay. அதாவது ORE என்ற இந்த 3 எழுத்துக்களும் சேர்ந்து O சவுண்டை கிரியேட் பண்ணுது. ORE என்ற 3 எழுத்துக்களும் சேர்ந்து O என்ற சவுண்டை கிரியேட் பண்ணுறதால இது ஒரு எழுத்துக்கு சமம். ஸோ R வந்து இங்கே சைலண்ட். Let's see some examples. Okay. Snow. Snow. Here you can see ORE. They are together and it makes one sound. அதாவது ORE ஒரு எழுத்துக்கு சமமாகுது. O sound. Okay. K-O, ko. K-O, ko. So. S-O, so. Here also you can see O-R and E are together and it makes one sound. அதாவது O-R-E என்ற 3 எழுத்துக்களும் O என்ற ஒரு சவுண்டை தான் கிரியேட் பண்ணுது. ஸோ அது ஒரு எழுத்துக்கு சமம். ஸோ எழுதுகிற நேரம் நீங்கள் O சவுண்டுக்காக இந்த 3 எழுத்துக்களையும் நீங்கள் எழுதணும். இந்த 3 எழுத்துக்களையும் ஒரு எழுத்தை நீங்கள் விட்டாலும் எழுத மறந்தாலும் ஸ்பெல்லிங் பிழை ஆகும். ஸோ O மாறும் ஈயும் சேர்ந்து O என்ற ஒரு எழுத்துக்கு சமம் ஆகுது. Okay, let's see here. Mo, mo. M-O, mo. When you write the word more, you have to write M-O-R-E. அப்படின்னா O sound O சவுண்டுக்காக நீங்கள் வந்து O-R என்ற எழுத்தை எழுத வேணும். Look at this. Store, store, stir or store. Here also O-R-E are together and it makes one sound. Store எழுதுகிற நேரமும் நீங்கள் வந்து O-R என்ற 3 எழுத்துக்களையும் O சவுண்டுக்காக எழுத வேணும். Okay, let's see another word. Seashore. Seashore. Here also you can see to make O sound, O-R-E are added. Okay. O-R-E என்ற இந்த 3 எழுத்துக்களும் சேர்ந்து தான் இங்கேயும் O சவுண்டை கிரியேட் பண்ணுது. ஸோ when you write seashore, you should write O-R-E to make O sound. Okay. அதாவது seashoreன்ற வேர்டை நீங்கள் எழுதுகிற நேரம் O-R என்ற இந்த O சவுண்டுக்காக எழுதுகிற O-R-E என்ற 3 எழுத்துக்கள்லையும் ஒரு எழுத்தை மிஸ் பண்ணினாலும் உங்களோட வேர்ட் பிழையாகும். ஸோ there are many words, practice well. அதாவது இந்த மாதிரி நிறைய வேர்ட்ஸ் இருக்குது. again and again practice, then you never make any mistakes. Okay. Like, share and subscribe the channel.